ఇది హిక్విజన్ ఓల్డ్ మోడల్ ఓల్డ్ అంటే పాత DVR ఇది చూడండి ఒకసారి ఎంత ఉందో. DVR చూడండి ఎంత పెద్ద ఉందో సరే. ఇప్పుడు మనకి హిక్విజన్ eDVR చూడండి. ఇటువంటి మనకి ఏంటంటే 1 2 3 4 ఇది DVR eDVR హిక్విజన్ సేమ్ రెండు కూడా. ఇప్పుడు చూడండి ఎంత DVR. అలాగే ఇందులో మళ్ళీ ఆర్టిస్ట్ కూడా ఇన్స్టాల్ చేయాలి మనం. ఇందులో ఆర్టిస్ట్ ఇన్స్టాల్ అవసరం లేదు. చూడండి ఒకసారి లైవ్ రెండు చూపిస్తాను మీకు వేస్ట్ తెలుస్తుందని. ఇది రెండు కూడా హిక్విజన్ DVRసే. ఈ సైజులో మీకు చూడండి ఒకసారి ఎంత ఉందో. నా పేరు సతీష్, మీరు చూస్తున్నారు సతీష్ టెక్నాలజీ యూట్యూబ్ ఛానల్. ఈరోజు మన ఛానల్లో వీడియో వచ్చేసి ఏంటంటే హిక్విజన్ కొత్తగా లాంచ్ అయిన హిక్విజన్ eDVR అనమాట. అది మీకు అన్బాక్సింగ్ చేసి అలాగే ఆ బాక్స్లో ఏమి ఇచ్చారు అలా ఏంటనేది మీకు చూపిస్తాను. దాని యొక్క ఫీచర్స్ ఏంటి అనేది కూడా మీకు చూపిస్తాను. అలాగే మన ఛానల్ని మీరు ఇప్పటివరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. అలాగే ఈ వీడియోకి మీరు లైక్ చేయండి, ఎందుకంటే అలాగే మీరు లైక్ చేస్తే ఇటువంటి ప్రోడక్ట్స్ నేను కొత్త ప్రోడక్ట్స్ తీసుకుని వచ్చి మీకు నేను దానికోసం రివ్యూ చేస్తుంటాను. DVRస్, కెమెరాస్, IP కెమెరాలు, ఎనలాగ్ కెమెరాలు ప్రతి వీడియో కూడా నేను రికార్డ్ చేయడం అనేది జరుగుతుంది. అలాగే ఈ హిక్విజన్ eDVR అనేది ఎలా ఆన్లైన్ చేయాలి, ఎలా ప్లేబ్యాక్ ఎలా చూడాలి, ఎలా బ్యాకప్ అనేది పెన్ డ్రైవ్ ఎలా కాపీ చేయాలి, ప్రతి వీడియో కూడా నేను అప్లోడ్ చేస్తాను. అలాగే ఇప్పటివరకు మన ఛానల్లో కూడా ఆల్రెడీ నేను వీడియోస్ అనేది అప్లోడ్ చేసి ఉన్నాను. మీరు ఎవరికి చూడకపోతే ఛానల్లోకి వెళ్ళి ఒకసారి చూడొచ్చు. సో ఇప్పుడు నేను మీకు చూపిస్తాను హిక్విజన్ eDVR. ఇది ఫ్రెండ్స్ మనకి హిక్విజన్ eDVR, హిక్విజన్ టర్బో HD DVR అని చూడండి మీరు. eDVR సిరీస్ అని. ఈ DVR ఏంటంటే చాలా చిన్నది DVR ఉంటుంది. ఇది ఈ హార్డ్ డిస్క్ కూడా అవసరం లేదు, చాలా ఈజీగా ఇన్స్టాల్ ప్లగ్ అండ్ ప్లే అనమాట. ఇప్పుడు నార్మల్ DVR అనుకోండి, మనం అందులో SATA కేబుల్, పవర్ కేబుల్ కనెక్ట్ చేయాలి కదా. ఈ DVR అలా కాదు, SSD ఇన్బుల్డ్గా ఉంటుంది. దానివల్ల మనకి చాలా సింపుల్గా అవుతుందన్నమాట. అలాగే దీన్ని మోడల్ ఇది 4 ఛానల్ DVR ఇది. దీని మోడల్ నెంబర్ వచ్చేసి DS E04HGHI-B. ఈ DVR అనేది ఒక 4 కెమెరాలు అంటే 2 మెగాపిక్సెల్ 1080 మెగాపిక్సెల్ అనేది క్వాలిటీ సపోర్ట్ చేస్తుంది DVR. ఈ DVR 14 రోజుల రికార్డింగ్ వస్తుందన్నమాట. 14 days రికార్డింగ్ బ్యాకప్ అనేది ఈ DVRలో ఉంటుంది. ఈ DVR MRP వచ్చేసి బాక్స్ మీద అయితే అరౌండ్ మనకి 8,000 అని వేశారు. ఒక 6,000 లోపు మనకి బయట అవైలబుల్గా ఉంటుంది ఈ DVR అనేది. చాలా ఒకసారి మీకు చూపిస్తాను. అలాగే బాక్స్ మీద మనకి ఈకో ఫ్రెండ్లీ, అలాగే అల్ట్రా పవర్ ఎంబెడెడ్ DVR చూడండి, చాలా చిన్నగా ఉంది ఫ్రెండ్స్. ఇది నేను షాక్ అయ్యాను అనమాట. చాలా చిన్న DVR ఇది. ఇంకా చూడండి ఒకసారి. హిక్విజన్ అనే లోగో అనేది ఇక్కడ ఇచ్చారు. హిక్విజన్ లోగో అని ఇచ్చారు. బ్యాక్ సైడ్ మనకి 4 కెమెరాస్ కనెక్ట్ చేయడానికి 4 పోర్ట్స్ ఇచ్చారు. దాని పక్కనే HDMI కనెక్టర్, అలాగే VGA ల్యాన్ కనెక్టర్. ల్యాన్ కోసం అంటే మన ఇంటర్నెట్ కనెక్ట్ చేయాలి కదా, దానికోసం ల్యాన్ పోర్ట్ని ఇచ్చారు. కింద వచ్చేసి 2 USB కనెక్టర్లు, పక్కనే పవర్. సో ఈ DVR అనేది చూడండి, ఇంకో చేయిలో పెడితే ఎంత ఉందన్నమాట. జస్ట్ చాలా చిన్న సైజు. మన పవర్ సప్లై 4 ఛానల్ పవర్ సప్లై ఎంత ఉంటుంది అంతే ఉంటుంది. ఇది హార్డ్ డిస్క్ కూడా లోపలే ఇన్బుల్డ్ అయి ఉంటుంది. ఒకసారి మీకు చూపిస్తాను. అలాగే వెహికల్, అలాగే మోషన్ డిటెక్షన్ కూడా చాలా బాగా వర్కౌట్ పనిచేస్తుందని వాళ్ళు చెప్తున్నారు కంపెనీ అనేది. ఈ DVR అది చాలా బాగుంది. ఫ్రంట్ వ్యూలో వచ్చేసింది పవర్ ఇండికేటర్, అలాగే హార్డ్ డిస్క్ ఇండికేటర్, నెట్ ఇండికేటర్ అనేది ఈ ఫ్రంట్ అనేది ఇచ్చారు. DVR అనేది ఇది ఫ్రెండ్స్ టోటల్గా చూడండి, చాలా చిన్న DVR ఇది. అలాగే ఇంకా బాక్స్లో ఏమి ఇచ్చారని చూపిస్తాను మీకు. అలాగే మౌస్ ఇచ్చారు చూడండి. ఇది మౌస్ మనకి ఎలాగిస్తారు కదా, అది కామనే మౌస్ వచ్చేసి. అలాగే అడాప్టర్ అనేది ఇచ్చారనమాట. ఏమీ లేదు, జస్ట్ మనకి DVRకి ఈ విధంగా కనెక్ట్ చేయడం. BNC DCలు BNC కనెక్టర్ దీనికి కనెక్ట్ చేసుకుంటే ఆ డిస్క్ అనేది ఇన్స్టాలేషన్ చేయవసరం లేదు. స్క్రూలు కూడా మనకి తీయనవసరం లేదు. అసలు లోపలే కూడా ఏమి ఎలా ఉందా అనేది కూడా. ఇది హిక్విజన్ ఓల్డ్ మోడల్, ఓల్డ్ అంటే పాత DVR ఇది. చూడండి ఒకసారి ఎంత ఉందో. DVR చూడండి ఎంత పెద్దది ఉందో చూసారా. ఇప్పుడు మనకి హిక్విజన్ eDVR చూడండి. ఇటువంటి మనకి ఎన్ని అంటే 1 2 3 4 ఇది DVR eDVR హిక్విజన్ సేమ్ రెండు కూడా. ఇప్పుడు చూడండి ఎంత DVR. అలాగే ఇందులో మళ్ళీ హార్డ్ డిస్క్ కూడా ఇన్స్టాల్ చేయాలి మనం. ఇందులో హార్డ్ డిస్క్ ఇన్స్టాల్ అవసరం లేదు. చూడండి ఒకసారి మీరు లైవ్లో రెండు చూపిస్తున్నాను, మీకు వేరియేషన్ తెలుస్తుందని.
ఇది రెండు కూడా హిక్విజన్ డివిఆర్సే. ఈ సైజులో మీకు చూడండి ఒకసారి ఎంతలో ఉందో.